台語讀唐詩。送杜少府诗人蜀州，作者王勃。城缺富三秦，烽烟望五镇。与君离别意，当是还游人。海内存知己，天涯若比邻。无疑在歧路，儿女共渐近。简介：这首五言律诗，也讲是千古的绝唱。城缺富三秦，烽烟望五镇，就是点出送别的地点，就佇當當時的京城。三秦呢，對這馬陝西關中一帶。早當時楚漢相爭的楚霸王項羽，帶領呢攻進咸陽，就將這個所在呢割成三處，分別來頒予及時來歸投的秦將，所以歷來呢，攏統稱三秦。五鎮就是佇四川岷江五個渡口：白華鎮啦、萬里鎮、江首鎮、石頭鎮、江南鎮，就是欲送杜少府去的蜀州。按京城的城樓頂來看去呢，一望無際，攏是雲煙繚繞，可見相隔相當的遙遠。與君離別意，當是還遊人。你到蜀州上任，我佇京城就職，仝款攏是為著仕途來奔波，所以才離鄉背井。海內存知己，天涯若比鄰。古早時代中原的強盛呢，對咱這馬台灣仝款，四面攏總是海，所以歷來呢，攏統稱海內海內。今日分辨呢，雖然是天涯海角各處一方，也毋過你我心靈相應，就敢像隔壁厝邊仝情的可親。無意在歧路，兒女共漸近。既然你佮我攏有這款的共識，等一下咱欲來分手的時陣，就無必要親像一般兒女情長，傷心別離，淚濕衣裙。第三個呢，海內存知己，天涯若比鄰。依據真濟詩評的研討呢，應該是按三國曹子建征兵馬王彪中的丈夫志四海，萬里猶比鄰對話而出的，想袂到表達更加袂出色，更加袂完美，親像畫龍點睛，也成為膾炙人口、千年傳誦的名句。讀書的囡仔袂學歹，有氣質閣有文采，讀書快樂哦。